ఫ్రెండ్స్ వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోని లైక్ చేయండి, అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దాని పక్కన ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన ట్యాప్ చేయండి, మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. అదేవిధంగా కింద కమెంట్ సెక్షన్లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్. సో హాయ్ ఫ్రెండ్స్, నా పేరు గణేష్, మీరు చూస్తున్నారు కేజీ అండ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ ఈ వీడియోలో మీకు ఇంతవరకు ఎవరు పరిచయం చేయని ఒక మైండ్ బ్లోయింగ్ వాల్యూమ్ బూస్టర్స్ ట్రిక్ ని ఈ వీడియోలో మీకు పరిచయం అనేది చేస్తాను ఫ్రెండ్స్. మీ యొక్క మొబైల్ యొక్క వాల్యూమ్ మీరు సాంగ్స్ విన్నప్పుడు కావచ్చు, లేదా మీరు ఎవరితో మాట్లాడుతున్నప్పుడు కావచ్చు, మీకు వాయిస్ చాలా స్లోగా వినిపిస్తుందా లేదా సౌండ్ చాలా తక్కువగా వస్తుందా, అది చూడండి. అన్నిటికీ ఒకే సొల్యూషన్. ఒక్కసారి ఈ వీడియోని మీరు ఏమాత్రం స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి, దెబ్బకు ఫిదా అయిపోతారు ఫ్రెండ్స్. ఆ రేంజ్ లో మన యొక్క నార్మల్ సౌండ్ ని హై రేంజ్ లో డీజే రేంజ్ లో మనం ఇంక్రీజ్ అనేది చేసుకోవచ్చు అనమాట. మీరు ఒక్కసారి ఈ సౌండ్ ని ఇంక్రీజ్ చేసిన తర్వాత మీకు నచ్చిన సాంగ్స్ ని వినండి, నిజంగా మీ స్పీకర్ డ్యామేజ్ అయ్యే ఛాన్స్ చాలా ఎక్కువ మొత్తంలో ఉంటుంది. ఆ రేంజ్ లో హై రేంజ్ వాల్యూమ్ ని డైరెక్ట్ మనం ఇంక్రీజ్ అనేది చేసుకోవచ్చు అనమాట. అది ఎలాగో నేను ఈ వీడియోలో కంప్లీట్ ఎక్స్ప్లెయిన్ చేసే ముందు ఇప్పటివరకు మన ఛానల్ ని వన్స్ మీరు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. దీంతో పాటుగా ఈ వీడియోని మాత్రం మీరు కంపల్సరీ లైక్ అనేది చేయండి ఫ్రెండ్స్. మీరు కొంచెం లైక్ చేసినట్లయితే నాకు కొంచెం సపోర్టింగ్ ఉండడం జరుగుతుంది ఫ్రెండ్స్. చూసిన ప్రతి ఒక్క లైక్ అనేది చేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. నార్మల్ గా మన యొక్క మొబైల్ వాల్యూమ్ మనం మొబైల్ తీసుకున్నప్పుడు హై రేంజ్ లో ఉంటుంది. దర్ ఆఫ్టర్ 3 months తర్వాత కావచ్చు, 6 months తర్వాత కావచ్చు, మెల్లమెల్లగా ఆటోమేటిక్ గా తగ్గుతూ వచ్చేస్తుంది అనమాట. అలాంటప్పుడు చాలా ప్రాబ్లం అవుతుంది. దీనికోసం మీరు ఏం చేస్తారంటే ఒకే ఒక క్లిక్, మీరు చూస్తున్న వీడియో టైల్ మాట యాప్ చేయండి, కింద మీకు డౌన్లోడ్ లింక్ కనిపిస్తుంది. అక్కడ నుంచి ముందుగా ఈ చిన్న యాప్ ని ముందుగా మీ యొక్క మొబైల్ లో మీరు ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది అనమాట. ఒక్కసారి మీరు అప్లికేషన్ ని కింద నుంచి డౌన్లోడ్ చేసుకున్న తర్వాత సింపుల్ దీన్ని ఓపెన్ చేసినట్టయితే మనకు స్టార్ట్ లో ఈ విధంగా ఇంటర్ఫేస్ అనేది రావడం జరుగుతుంది అనమాట. అప్ టు మనం 500% వరకు ఈజీగా ఇంక్రీజ్ అనేది చేసుకోవచ్చు మన యొక్క మొబైల్ సౌండ్ ని. మీరు ఏం చేయదు, ఇది మన నార్మల్ సౌండ్ అన్నమాట. ఈ సౌండే ఇది ఆటోమేటిక్ గా మనం ఇక్కడ చేస్తే ఇక్కడ ఆటోమేటిక్ గా ఇది నార్మల్ గా మనకు 100% వరకు మాత్రమే పాసిబుల్ అయి ఉంటుంది అనమాట. కానీ ఇక్కడ మనకు బూస్టర్ సౌండ్ దీంట్లో మనకు అవైలబుల్ ఉంటుంది అనమాట. ఇక్కడ చూడండి మీరు, ఇది బూస్టర్ సౌండ్ మోర్ దెన్ 80% వరకు మాత్రమే తీసుకెళ్ళండి. లేదనుకుంటే మీ స్పీకర్ మాత్రం 100% నేను చెప్తున్నాను. మనకి ఇక్కడ వార్నింగ్ కూడా ఇస్తుంది, అప్ టు 40% కంటే మీరు ఎక్కువ చేయకండి అని. కానీ ఎలాగో మీ మొబైల్ యొక్క సౌండ్ తగ్గింది కాబట్టి మీరు 80% వరకు పెంచుకోండి. ఆఫ్టర్ ఇప్పుడు చూపిస్తాను చూడండి. నేను సైలెంట్ లో పెట్టి నార్మల్ లోకి తీసుకొస్తాను. చూడండి సౌండ్ చూశారా? వావ్, అసలు అమేజింగ్ అని చెప్పుకోవచ్చు. ఇక్కడ నేను ఏ సాంగ్ ని కూడా ప్లే చేయట్లేదు, ఏమీ లేదు. మీరు సాంగ్స్ ని మీరు వినాలనుకుంటే డైరెక్ట్ కింద నుంచి వినొచ్చు. ఈ ఆప్షన్ క్లిక్ చేసిన మరుక్షణమే మీకు నచ్చిన సాంగ్స్ మీరు డైరెక్ట్ గా మీరు మ్యూజిక్ ప్లేయర్ నుంచి కావచ్చు, లేదా ఎక్కడి నుంచి అయినా సరే ఒక్కసారి మీరు సాంగ్స్ ని ప్లే చేసి చూడండి. నిజంగా ఆ సాంగ్ ఏ రేంజ్ లో అవుతుందంటే ఫ్రెండ్స్, ఇప్పుడు చూడండి ఎగ్జాంపుల్ పర్పస్ నేను ఇక్కడ నుంచి ఒక సాంగ్ ని ప్లే అనేది చేస్తాను. దీని ఆఫ్టర్ మీకు తెలుస్తుంది. చూడండి ఇక్కడ చూడండి సౌండ్ ని చాలా తగ్గిందా? ఇప్పుడు చూడండి విన్నారా? ఒకసారి ఈ రేంజ్ లో ఇంక్రీజ్ అవుతుంది అనమాట. మనకు హై రేంజ్ లో ఇంక్రీజ్ చేసుకోవచ్చు. పైగా మీరు నార్మల్ సాంగ్ ని కంప్లీట్ డీజే లాగా మీరు కన్వర్ట్ అనేది చేసుకోవచ్చు అనమాట. ఈ రేంజ్ లో మనకు సౌండ్ అయితే ఇంక్రీజ్ అవ్వడం జరుగుతుంది. ఒక్కసారి మీరు ట్రై చేసి చూడండి. ఆఫ్టర్ నాకు కింద కమెంట్ సెక్షన్ లో కామెంట్ అనేది చేయండి, మీకు ఏ విధంగా పనిచేస్తుంది, నిజంగా మీ యొక్క మొబైల్ కి సౌండ్ ఇంక్రీజ్ అయిందా లేదా అనేది. మీరు మోర్ దెన్ మీ మొబైల్ కి వారంటీ ఉంటే మాత్రం మీరు 40% కంటే ఎక్కువ మీరు పెంచకండి. మోర్ దెన్ 40 మాత్రమే ఉంచండి. మీ వారంటీ లేదు, ఎలాగో మనకు సౌండ్ తక్కువ వస్తుంది అనుకుంటే మాత్రం మీరు 100% ఇంక్రీజ్ అనేది చేసుకోండి. మీకు కావాలనుకుంటే 80% వరకు మాత్రమే చేసుకోండి, ఎక్కువ చేసుకోకండి. ఫ్రెండ్స్ కింద డిస్క్రిప్షన్ లో ఈ అప్లికేషన్ యొక్క స్పెషల్ లింక్ ఇవ్వడం జరిగింది. వన్స్ మీరు అక్కడ నుంచి డౌన్లోడ్ చేసుకొని మీరు యూజ్ అనేది చేసుకోండి. ఫ్రెండ్స్ థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.